chapter 8. Καὶ ὅτε ἐνόιξεν τὴν σφραγῖδα τὴν ἑβδομὴν, ἐγένετο σιγῆ ἐν τῷ οὐρανῷ ὡς ἡμιώριον. Καὶ εἶδον τοὺς ἑπτὰ ἀγγέλους, οܝ ἐνώπιον τοῦ Θεοῦ ἑστηκάσιν, καὶ ἐδόθησαν αὐτοῖς ἑπτὰ σαλπίγγες. Καὶ ἄλλος ἄγγελος ἦλθεν καὶ ἐστάθη ἐπὶ τοῦ θυσιαστηρίου, ἔχων λιβανωτὸν κρούσουν, καὶ ἐδόθη αὐτῷ θυμιάματα πολλά, ἵνα δώσῃ ταῖς προσευχαῖς τῶν ἁγίων πάντων ἐπὶ τὸ θυσιαστήριον τὸ χρυσοῦν τὸ ἐνώπιον τοῦ θρόνου. Καὶ ἀνέβη ὁ κάπνος τῶν θυμιαμάτων ταῖς προσευχαῖς τῶν ἁγίων ἐκ χειρὸς τοῦ ἀγγέλου ἐνώπιον τοῦ Θεοῦ. Καὶ ἐλήφεν ὁ ἄγγελος τὸν λιβανωτὸν καὶ ἐγέμισεν αὐτὸν ἐκ τοῦ πύρος τοῦ θυσιαστηρίου, καὶ ἐβάλεν εἰς τὴν γῆν, καὶ ἐγένοντο βρόνται καὶ φόνοι καὶ ἀστράπη καὶ σεισμός. Καὶ οἱ ἑπτὰ ἄγγελοι οἱ ἔχοντες τὰς ἑπτὰ σαλπίγγας ἑτοίμασαν ἑαυτοὺς ἵνα σαλπισσώσιν. Καὶ ὁ πρῶτος ἐσάλπισεν, καὶ ἐγένετο χαλάζα καὶ ποῦρ μεμιγμένα ἐν αἵματι, καὶ ἐβλήθη εἰς τὴν γῆν, καὶ τὸ τρίτον τῆς γῆς κατεκαή, καὶ τὸ τρίτον τῶν δενδρῶν κατεκαή, καὶ πᾶς χόρτος χλῶρος κατεκαή. Καὶ ὁ δεύτερος ἄγγελος ἐσάλπισεν, καὶ ὡς ὄρος μέγα καιόμενον ἐβλήθη εἰς τὴν θάλασσαν, καὶ ἐγένετο τὸ τρίτον τῆς θαλάσσης αἷμα. Καὶ ἀπέθανεν τὸ τρίτον τῶν κτισμάτων ἐν τῇ θαλάσσῃ τὰ ἔχοντα ψύχας, καὶ τὸ τρίτον τῶν πλοίων διεφθαρή. Καὶ ὁ τρίτος ἄγγελος ἐσάλπισεν, καὶ ἐπέσεν ἐκ τοῦ οὐρανοῦ ἀστὴρ μέγας καιόμενος, ὡς λάμπας, καὶ ἐπέσεν ἐπὶ τὸ τρίτον τῶν ποταμῶν καὶ ἐπὶ τὰς πηγὰς τῶν ὑδατῶν. Καὶ τὸ ὄνομα τοῦ ἀστήρος λέγεται ὁ Ἀψίνθος. Καὶ ἐγένετο τὸ τρίτον τῶν ὑδατῶν εἰς ἀψίνθον, καὶ πάλοι τῶν ἀνθρώπων ἀπέθανον ἐκ τῶν ὑδατῶν, ὅτι ἐπικράνθησαν. Καὶ ὁ τετάρτος ἄγγελος ἐσάλπισεν, καὶ ἐπλήγη τὸ τρίτον τοῦ ἥλιου, καὶ τὸ τρίτον τῆς σελήνης, καὶ τὸ τρίτον τῶν ἀστερῶν, ἵνα σκοτισθῇ τὸ τρίτον αὐτῶν, καὶ ἡ ἡμέρα μὴ φαινῇ τὸ τρίτον αὐτῆς, καὶ ἡ νύξ ὁμοιῶς. Καὶ εἶδον καὶ ἤκουσα ἕνος ἀέτου πετόμενου ἐν μεσουρανήματι, λέγοντος φωνῇ μεγάλῃ, οὐαί, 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 τοῖς κατοικοῦσιν ἐπὶ τῆς γῆς, ἐκ τῶν λοιπῶν φωνῶν τῆς σαλπίγγος τῶν τριῶν ἀγγέλων τῶν μελλοντῶν σαλπιζεῖν.